హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మధురం విజన్స్. ఈరోజు నేను తోటకు వెళ్తున్నానండి. మా తోటలో ఏం కూరగాయలు ఉన్నాయి, నేను ఏమేమి తెచ్చుకున్నాను మీకు చూపిస్తాను. మన ఛానల్ని కొత్తగా చూసేవాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. వీడియోని చివరి వరకు చూసి లైక్ చేయండి. నేను మార్నింగ్ 11 o'clock అప్పుడు వెళ్తున్నానండి తోటకు. చూడండి, తోటలోకి వెళ్ళంగానే సొరకాయ అంటారు కదా, సొరకాయ అండి. అల్లుకుపోయిందండి చెట్టు అంతా. లాస్ట్ టైం చూసినప్పుడు కొద్దిగా చిన్నగా ఉండింది. 1 week 10 days కల్లా ఇంత పెద్దగా అల్లుకుపోయింది. చూడండి ఎంత పెద్దగా ఉన్నాయో సొరకాయలు, చాలా ఉన్నాయి. చూడండి ఇంకా చాలా పొడవుగా ఉంది. మొత్తం అల్లుకుపోయింది ఈ విధంగా చెట్టు అంతా. ఇది సపోటా చెట్టు అండి. ఇంకా కాయలు అయితే కాయలేదు దీనికి. 11 o'clock అప్పుడు కదా, బాగా ఎండగా ఉన్నింది. చిన్న చిన్నగా ఉన్నాయి ఇంకా కాయలు. ఇది మామిడి చెట్టు. అక్కడ ఇది స్వీట్ పొటాటో అంటారు కదా, అది అక్కడ ఒక చెట్టు ఉంది. ఇక్కడ ఎంతగా అల్లుకుపోయిందంటే చెట్టు. ఈ మామిడి చెట్టు చాలా హెల్ప్ చేసిందండి కరోనా టైంలో. ఎందుకంటే దీనికి కాసిన మామిడికాయలతోనే మేము ఊరికాయ పెట్టాము. ఎందుకంటే ఇప్పుడు బయటకు వెళ్ళే సిచ్యువేషన్ ఏం లేదు కదా, సో అందుకనే తెచ్చుకోలేదు. దీనికే ఒక 20 to 30 వరకు కాసింటే దాంతోనే పికిల్ పెట్టుకున్నాం మేము. ఇయర్ బాగా హెల్ప్ చేసింది ఈ చెట్టు. లాస్ట్ ఇయర్ అంత ఎక్కువగా కాయలేదు, ఒక 5 అట్లా కాసింది. ఇయర్ బాగా కాసింది, సో పికిల్ పెట్టుకున్నాం దీంతో. ఇది వచ్చేసి పనస చెట్టు అంటారు కదా, జాక్ ఫ్రూట్. అది ఇంకా ఇది కూడా కాయలైతే కాయలేదు, ఇంకా బాగా పెద్దగా అవ్వాలి ఇది. చూడండి ఆకులు చాలా మందంగా ఉన్నాయి. ఇది వచ్చేసి యాలకుల చెట్టు అండి, ఇలాచి అంటారు కదా ఆ చెట్టు. నేను కూడా ఫస్ట్ టైం చూస్తున్నాను, కొత్తగా తెచ్చిపెట్టాము. ఎలా కాస్తుందో చూడాలి. ఇది మామిడి చెట్టు, చాలా చిన్నగా చాలా గ్రీనరీగా ఉంది. ఇంకా మేత చెట్టు. ఇది మా కూరగాయలన్నీ మేము పెట్టుకున్న ప్లేస్ ఇది. అన్ని కూరగాయలు ఇక్కడే ఉన్నాయి. అండి అక్కడ చెరుకు, పూలు. ఇంకా అప్పుడు చూసినప్పుడు ఇంకా అన్ని చిన్న చిన్నగా ఉండేటివి చెట్లు. ఇప్పుడు బాగా పెద్దగా అయిపోయి ఎక్కువ పచ్చిమిర్చి, టమోటాలు ఎక్కువగా వస్తున్నాయి. ఇది బంతి పూలు, చాలా బాగున్నాయండి. 2 colors ఉన్నాయి, ఎల్లో అండ్ రెడ్. చాలా ఫ్రెష్గా చూడండి ఎంత బాగుందో. మంచి కలరు, మంచి సైజ్ కూడా, పెద్దగా ఓవర్ సైజ్ కూడా లేవు, చాలా బాగున్నాయి. టమోటాలు అన్నీ పండిపోయినాయి. ఎండకి పాపం పడిపోయినట్టుంది చెట్టు. నిజంగా టమోటాలు అన్నీ పండిపోయినాయండి. అప్పుడు చూసినప్పుడు కొద్దిగా పచ్చిగా ఉండే, ఆల్మోస్ట్ అన్నీ పండిపోయినాయి టమోటాలు. చూడండి బరుగుకి కిందకు వాలిపోయింది చెట్టు. అయినా కూడా బాగా ఫ్రెష్గా ఉన్నాయండి టమోటాలు, ఎండకి కూడా. చూడండి ఎన్ని పొదల్లో ఎన్ని చెట్లు ఉన్నాయి. ఇది రాడిష్ అండి, ముల్లంగి అంటారు కదా, అది లోపలికి ఉంటుంది అన్నమాట. ముల్లంగి ఈ విధంగా ఆకులు బయటికి ఉంటాయి, కానీ ఇది బాగా బయటకు వచ్చింది. చూడండి ఇక్కడ కూడా ముల్లంగి. లోపల వరకు ఉంటుందన్నమాట. ఇది గోంగూర. చూడండి ఎంతగా ఉందో, గోంగూర తోటలాగా ఉంది అసలుకి. ఇది మీకు నేను ఒక చట్నీ చేసి చూపించాను, గురుగాకని. ఆ చెట్టు ఇది ఇలానే ఎక్కడైనా ఉంటుందండి ఆకుకూరది. చట్నీ చాలా బాగుంటుంది. నేను వీడియో పెట్టాను నా ఛానల్లో, చూడండి.
ఇది గోంగూర. కొద్దిగా కొన్ని విత్తనాలు వేసినా ఇన్ని చెట్లు పండిపోయింది గోంగూర అంతా చాలా. చూడండి, ఇది వచ్చేసి బ్రింజాల్. ఇక్కడ అన్నీ పీకిచ్చినారండి మా తోటలో అతను. టమోటాలు, పచ్చిమిర్చి రెడ్గా ఎంత బాగున్నాయి. కస్టర్డ్ యాపిల్ అండి. ఇది గోంగూర. టెంకాయలు కూడా ఆల్మోస్ట్ అయిపోయినాయి. ఇంకా 1 or 2 days ఉంటే పెట్టుకొని తాగేసేయచ్చు. పెద్దగా అయినాయి. చూడండి, అవి పెద్ద హైట్ పోవు అని చెప్పినాను కదా, మనకి హ్యాండీగా ఉంటాయన్నమాట. ఎవరైనా తీసుకోవచ్చు. జెంట్సే ఉండాలన్న అవసరం ఏమి ఉండదు, మనమైనా పీక్కోవచ్చు. ఇవి ఇంకా ఒక 10 days అలా పడతాయి అవి. చూడండి, ఇది ఇంకొక చెట్టు. వీటికి కూడా ఇంకా 10 to 15 days పడతాయి. ఇవ్వండి మా కూరగాయలు. పూలు, ఇవి గులాబీ చెట్లు ఉన్నాయండి. కొద్దిగా లోపలికి ఉన్నాయి, నేను వెళ్ళలేదు ఎండగా ఉందని. అతను తెచ్చిచ్చాడు. కలర్స్ ఉన్నాయండి, ఎల్లో, వైట్, రెడ్, పింక్. చూడండి ఎంత బాగున్నాయి. ఈసారి వెళ్ళినప్పుడు చూపిస్తాను మా గులాబీ చెట్లు. జామకాయలు. ఇక్కడ మేము హ్యాండిల్ కవర్స్ పెట్టింటామండి ఒక బంచ్. ఎందుకంటే తీసుకొని రావడానికి ఈజీగా ఉంటుందని, అతను ఏమన్నా పంపించడానికి ఈజీగా ఉంటుంది. గోంగూర, టమోటాలు, కరివేపాకు. ఇవే అండి, మేము మాకు 1 week సరిపోయే వెజిటబుల్స్ అన్నీ తెచ్చుకున్నాము తోటలో నుంచి. ఇది రాడిష్. Thanks for watching. Please like and comment, subscribe to Madhuram Business.